헬로 여러분, 정말 수고했습니다. 저희가 힘든 스케줄을 함께 했는데 사실 저희도 힘들었지만 배러분들이 정말 힘들었을 거라 생각해요. 여러분들이 저희에게 또 하나의 이유와 목적이 되셔서 너무 감사드린 것 같고. 안녕 배러. 네, 저희가 드디어 뉴욕에 왔습니다. 뉴욕에서의 첫날밤을 보내게 되었는데요. 이제 드디어 사실 많이 떨립니다 지금. 이제 내일이면 케이콘을 해요. 케이콘을 하게 되고 또 미덴그릿 슈퍼루키 많은 것들을 하게 되었는데 이렇게 많은 기회 생긴 만큼 저희 배러 여러분 또 많은 대중분들에게 저희의 많은 모습들 보여드리기 위해서 노력하고 또 항상 성장하고 있다는 거 보여드리고 계속 기대되는 아티스트가 되기 위해서 노력하겠습니다. 그리고 또 한국에 계셔서 이번 케이콘 무대를 못 보시는 팬분들도 많으실 거예요. 그리고 저희가 케이콘을 위해서 준비한 무대도 있고 그래서 못 보셔서 아쉬울 수도 있지만 저희 앞으로 더 많은 무대 준비해서 저희 배러분들을 위해서 보여드릴 테니까 너무 아쉬워 말고 항상 옆에 계셔주시면 많은 무대들 보여드릴 거예요. 제가 정말 저희 정말 열심히 준비했으니까 많이 지켜봐주시고 항상 감사합니다 여러분. 항상 여러분들 때문에 열심히 준비하게 되고 여러분들 때문에 항상 힘내는 것 같아요. 오늘은 빨리 자고 내일 케이콘을 위해서 또 열심히 달려보겠습니다. 오늘은 푹 쉬어갑니다. 수고했어. 여러분 화이팅! 베러도 화이팅! 베리베리도 화이팅! 모두 다 잘하고 있습니다. 우리 평생 함께해요. 사랑합니다. I love you. 빠빠! 정말 열심히 하겠습니다. 케이콘 기대해주세요. 빠빠! 다른 아티스트분들이 리허설하고 있어요. 다음 저희 차례이기 때문에 하시는 거 보고 더 잘하겠어. 열심히 준비하도록 하겠습니다. 리허설이 중요하더라고요. 리허설을 해야지 마음의 안정이 와요. 1년이라서 기분이 너무 좋고 이제 또 지금까지 함께 해줄 필요도 너무 고맙고 저희 또 저희 무대 사랑해주시고 저희 사랑해주신 모든 분들 너무 감사드립니다. 배러 사랑해. 사실 뭐 어떻게 말해야 될지 제가 모르겠어요. 그냥 항상 너무 감사드리고 저희도 항상 노력하겠습니다. 사랑합니다. 안녕하세요, 베리베리 강민입니다. 네, 저희가 데뷔 1주년을 맞았는데요. 지금까지 항상 함께 해주시고 저희와 많은 스케줄 함께 해주시고 저희를 사랑해주신 모든 분들 너무 감사드리고 앞으로도 여러분을 위해서 열심히 노래하고 춤추겠습니다. 너무 감사드립니다. 여러분 사랑합니다. 우리 항상 함께해요. 그럼 지금까지 베리베리 강민이었습니다. 감사합니다. 우리 베러 사랑합니다. 안녕. 고마워요. 저희 앞으로도 더 좋은 결과물로 여러분들에게 찾아뵐 테니까 앞으로도 많은 관심과 사랑 부탁드립니다. 감사합니다 여러분. 저희가 오늘 뷰티프렉스 준비했는데 여러분들이 이제 이걸 보실 때쯤이면 영상이 당연히 나왔겠죠? 여러분들이 보시고 기분이 좋아하셨으면 좋겠고 여러분들이 저희가 여러분들한테 보답하는 무대니까 여러분들이 보시고 보답 받으셨으면 좋겠어요. 여러분들한테 큰 행복이 되셨으면 좋겠고 저희가 여러분들 위해 열심히 하고 있다는 것만 알려주셨으면 좋겠습니다. 항상 여러분들 위해서 최선을 다하는 베리베리가 될 테니까 그것만 알아주셨으면 좋겠어요. 항상 열심히 하겠습니다. 베러도 못 봐서 너무 아쉽지만 언젠가 볼 수 있을 테니까 항상 마스크 잘 끼고 조심하고 즐겁게 하루하루 보내셨으면 좋겠어요. 베러 사랑합니다. 고마워요. 빨리 보고 싶네요. 안녕. 못 봐서 아쉽고 또 네, 아쉽습니다. 근데 행복한 일이 많이 일어나서 기분이 좋아요. 일단 우리 베러 덕분에 생각하고 다음 활동 바로 빨리 또 준비할 테니까 기대 많이 해주세요. 이 번호의 의미, 중요한 의미, 사랑의 의미. 여기 설마 그 모르는 사람이 있진 않겠지? 바로 여러분의 인생입니다. 안녕. 이번 연도도 일단
너무 수고했어. 못 찾고 헤매던 그 시간도 있었고 뭐 이제 차츰 찾아가는 것 같은데 다음 연도에 우리를 위해서 열심히 해주시는 분들도 있고 또 우리를 사랑해주시는 배우분들도 있으니까 한 번 더 열심히 한 번 더 멋있게 한 번 해보자. 잘할 거야. 파이팅! 오늘 하루도 수고하셨습니다. 잘했어요. 안녕. 오늘도 수고했습니다. 잘했어요, 베라들.